오늘은 동부3고개 갑니다. 지금 아직 6시인데 날이 엄청 많이 선선해졌어요. 오늘도 센터분들이랑 분자교에서 만나서 양수역까지 달려서 양수에서 다른 분들 만나서 같이 갑니다. 오늘도 안전하게 펑크 없이 사고 없이 잘 다녀오겠습니다. 자, let's get it! 다시 한번 딱 걱정하는 걸로. 저기가 페이스가 미리미리 표시를 해줘야 돼. 두 사람이 알려면. 건너서 저 갈게요. 시작하겠습니다. 아, 심박수 좀 떨기고 이음나를 건너야 되는 거 아니에요? 여기서 좀 떨고. 네. 그래서 미음나루까지 좀 살살 가요. 자, 이제 이렇게 하지 않고 미음나루 너무 내려있지. 뒤에 좀 와서
글쎄요. 전 건강하려고 자전거 탄다 그랬는데. 지금 선생님이 MCT 멤버 후원자인데 1순위야 거의. MCT 우리 같이 응원 가요. 근데 타봐야 진짜 재밌어. 내가 봤을 때 동호회가 한 번은 나갈 만해요. 아 그래요? 막 한 올해 가을 막 일어나 아니 내년 막. 아니 지금 그 정장님이 3년이 안 돼서 선수 유지하지. 아 맞네. 네, 아마추어 대회 못 나가요. 2년 재밌게 타고 3년 뒤에 MCT. MCT 4점 만들고 4점 같다는 좀 힘들. 4점 갖다 힘들다고요? 4점 하면 제가 그때 한 4점대였는데 네. 한 중간 정도밖에 안 돼요. 아 그래도 완주는 하니까. 그러니까 컷오프는 안 당한 정도. 야. 씨. 뭐 역풍이야 측풍이야 뭐야 이씨. 아 롯데 주고 그렇게 밟으면 어떻게 가요? 네? 38km. 그니까 아니 그 타이밍에서 롯데를 주니까. 턱! 여기서부터 좀 서행. 네. 여기까지 평속 딱 30. 1시간 1시간. 그러니까 평속도 딱 30.
여기서부터는 좀 살살 가요. 저 길에서 사고 난 거 너무 많이 봐가지고. 여기는 천천히 올라가고. 올라간 다음에 갈 때 길이 얇으니까. 제 친구도 거기서 다쳐가지고 사고에 추워. 자전거 부셔지고. 여긴 가면 천천히 가시죠 뭐. 네. 이제 정원 씨가 1번 끄시면 되잖아. 그죠. 네. 가시죠. 우리의 말뚝 선두. 1번으로 양주까지. 와, 장난 아니다. 먼저 가지, 먼저 가. 뒤에 따라와. 보내고 갈게. 와, 정말 많다. 아, 진짜 평속 30이 쉬운 게 아니구나. 너 누군 줄 알았다니까. 나 뒤에서 일제선 씩 빨면서 갔다니까. 아, 나 봐라. 시작하겠습니다. 할게요. 왜 점점 속도가 오르지? 또 앞에 있잖아요. 조심, 서행. 다른 팀이랑 섞이지 않게요. 사고 나면 찝찝하니까. 쫄. 쫄. 와, 앞에 진짜 많다. 저기 뒤에 따라다니면 안 돼요. 그러니까. 왜냐면 저를 가지고 사고 나면은 좀 불잡아지더라고요. 그러니까 누구한테 막 또 묻기도 애매하고. 너의 따릉이 타고 간다 생각하고 천천히 가요. 지나가겠습니다. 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 아이고, 아이고. 와, 맞바람.
하려고. 천천히 가시죠, 천천히. 네. 네, 여기서부터 신호등 많아서 천천히 가세요. 내 땀이었어? 괜찮으세요? 모험에 또 무조건 좀더 빨리 치고. 으야! 실인가?
다들 등이 젖어가는구만. 다들 등이 젖어가요. 사방하다고요? 안 닿지 않았어요? 젖었어요. 아 진짜? 날개가. 저지 주머니도 땀이 배 나왔어요. 아, 오늘 시원해서 너무 좋다. 어저께가 더 좋았어요. 오늘은 더운 거. 아, 그래요? 어저께는 끝났어. 알겠습니다. 양수역 서풍 29. 1시간 만에 다 왔다. 동부 어떻게 돌지. 양수역. 와. 이 자덕들. 아, 힘들어. 아, 네. 내 생얼. 벚꽃의 정상에서 기다리세요. 아우. 이게 왜냐면 코너 이제 길을 모를까봐 그냥 가거든요. 가시죠. 요거 좋다. 좋다. 여기. 가실까요? 와. 선생님 남자친구 전화했어요? 안 했어요? 이거 급하니까 동생이 있을 거야. 똑똑한 거랑 초행길을 아는 거랑 상관없는데. 나도 힘든데 누굴 챙겨 막. 넌 다음 피아를 위해 천천히 가야지. 빨리 가요. 도서가 900m 남았네? 가.
화이팅! 종현님 화이팅! 조심히. 아, 겁내 시원하네. 소리가 안 들려. 바람 소리. 우와. 아, 우리 편의점이나 뭐 아무 데도 안 가는구나. 나 물통 하나인데 젠장. 물이 있어요. 선생님의 다운힐은 다 담겼습니다. 오, 대박. 아, 멋있게 들었다. 아, 어떻게 멋있게 내려. 아우, 눈꼴 셔. 손이 안 시키지? 이 괴수 커플들. 와우. 네, 다 나와요. 뭐야 이거? 뭐 치고 가겠어요, 설마? 오케이. 동영상이니까 알아서 캡처하세요. 네.
그냥 찍는 거예요? 네. 모여야 되는데. 동영상이니까. 하나 둘 셋만 그냥. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 어색하다. 새로운 기법이네.